기침이 잦고 숨이 가쁘다면 이건 꼭 들으셔야 합니다. 이 정보 알아두면 평생 후회 안 합니다. 미세먼지는 폐 속 깊이 침투해서 염증과 세포 손상을 일으킵니다. 수분과 항산화 성분은 호흡기 정막을 보호하고 가래 배출을 돕습니다. 2018년 호주 국립연구소 보고서에 따르면 이 과일이 폐 기능 개선과 기침 완화에 효과가 있었다고 밝혔습니다. 특히 미세먼지 많은 날에 이걸 챙기면 좋습니다. 지금 화면을 두 번 터치하시면 바로 공개됩니다. 호흡기가 약하다면 B입니다. 건강을 부탁해 건부 헤어스입니다. 도움이 되셨다면 구독, 좋아요, 댓글 부탁해요. 건강한 미래를 위해서 우리 모두 화이팅!